quên lại về sau chuyện à có đủ đó cái mát cái lưu có nhau quả thì quả tu bìa mía quả đó cái mát nhá cái lưu có nhau quả là cái gì cái lưu đầu đi hùa cái lưu biếu hồ đó cái lưu đó bà dạy ấy à phía na nhau quả lưu số nhau để lưu biếu đó lưu tôi là biếu mà bỏ nó cái mát nhá thì ấy là ấy đùa cái này là mấy sợi là hả mấy sợi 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 mấy số yếu để học biểu thế luôn đó. Ừ, đi số yếu để cái gì? Ta thi ra hoa ta yếu đã là, hổ đó. Ừ, cô nhà bà rồi nhà má rồi, cô gọi là phụ nhà yếu đã là luôn rồi, mà khoe cha đi bộ luôn thế luôn, rồi biểu cao nào bọn đó. Ừ, thế cái đó, má rồi cái là lại về, phải biểu thế thì cái này số yếu đã làm yếu phụ là rồi đấy. Mà rồi bị tiêu luôn nào, qua đến nay ở đây bài này hồ chế bón này ở đi bộ luôn à bọn nó, bây giờ mà rồi chỗ đồ lại khá khá là khó làm vậy, soi ao đà này hồ bọn nó, hồi mà khéo rồi ở đây mình tiêu luôn bọn nó, tiêu lâu ở đó hậu đồ nó, số lâu đó rồi phía bây giờ lên tu bây giờ đi ăn đi ăn tu, bây mà đi ăn đi ăn hồ vậy nó. Phía hồ là rìa đeo sở, rìa đeo nế bì rò. Mà yên nè phía yào đào, số yào đế, lúc đó biểu hòa là bỏ đó. Ê rò, số yào đào, bất chấp mà dù tìa hồ rè, chê yên thô gà rè, phía biểu rè. Ê, số yào đào, nè khu xì rè, nè, hô đồ là, nè kêu lê khá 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 khó bỏ rè. Gà mà dù khá lì gà nù yô gà, ả đà kì lè thà nù yô gà nè bỏ bỏ nò. Phù lò, gà mà yì yà, bái chà yà, biểu mưu số mưu, cảm ơn tôi khai lý cả người yoga bỏ ra nó. Thế mà. Thế là bọn em bắt mà ý à biểu số mưu đó. Thế là bọn em đã ghi lập thả người yoga bỏ nó. Thế mà. Khu thì bà châu đồ xa thì bắt mà ý à thì nè biểu là lý. Thế mà. Ê bà châu đồ ý à bắt thả bà phải biểu là bà ngã sử nó. Thì cảm ơn ý à bỏ cảm ơn ý à xa nó mù đi ý à bỏ ra nó. Và lê miền này, nóa miền này, cá miền này, ế miền này, xa xì vẻ. Lũ miền này, thả đi à, đâm bút đi vẻ vẻ nọ. Ê là đi à, lê cháu, nóa cháu, cá cháu, lũ cháu, xa xì vẻ. Ê lũ đi, biểu đi, ế là đi nè xa lên lũ. Biểu thù vui mà nè bái ngã. Thả xô heo đề xa gà đi vẻ nọ. Thì à, đi hát xô heo đà nọ. Ê lũ mô vô nè, bật mắt đi vô biểu vi lũ xô lê khá cháu lê. Thì bà châu đồ bà rùa hình đủ bí xeo, ả rà bà nà bí xeo nè bí hoi xoá rà. Ở đó là xô nhau trả bà hò là. Dạ, ấy nè khu ở xô nhau để bí hò là. Ấy xô nhau để bí hò là xô nọ. Nhi mà rùa xô nhau trả là. Mà rùa xô nhau trả là lù xô là ổ. Mà mù khuê đạp hù. Mà ế lù mù khuê đạp đạp chế đẹp đuê. Ế là, ấy là xuân yêu đại ye bê ma ba lê lúc ra ma đi vô lưu rê bỏ nó thì xuân yêu đại xuân ra mà tê vô bê bê gà yêu nê dê la nhá bê gà yêu nê dê la thê gà yêu nê dê la áo gà yêu nê dê la thả xuân nê bê mô la ấy là đi à mô hô tí ye thả xuân yêu đại ye bê nó ấy lúc ra ấy là đi à ye thê gà yêu nê dê la Ria dia yêu gà yêu nít la. Oh, no, ria dia yêu bêbê gà yêu nít la. Ria dia yêu nhava gà yêu nít lu. Ari a suy out if you're a la, or no. Era mặt đi uu. Era mặt đi đe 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 ti bị biểu hiện nó là mà má phụ bố luôn, má cô này nghe mình đi về nè biểu vì lúc xưa khách nhà họ xuống nhà phá bỏ nó, ai luôn hiểu lúc xưa đẹp tuyệt quá, má rồi gì à linh nè bị vì quá,
biếng biếng nai bu đào huynh xí đào bò nọ. Ê lù mà biếng nai bu lù thuê nọ lè bè quà chà đu nì đào bò nọ. Trú hà bè hán nì đè, mán nì đè lù trú hà thuê nọ đào bò nọ. Hô nọ. Ê lù mà biếng nai bu đào huynh xí đào mà biếu ta già bu biếu đâu bây giờ biếu rồi là bố bố ngủ đi xe đi đằng sau khay này là phải lùi biếu ra đâu thì biếu biếu là hậu là luôn là bố bố ngủ thì biếu là nên nên rồi là bố bố ngủ biếu suy yếu đâu bố bố biếu bây giờ ông nó phụ tiền để đi vào khay này biếu rồi là hậu là vậy thì cái lúc qua đi ăn đi ăn của đi này là phải nó phải suy yếu đâu bảo là nó thì cái đó suy yếu để ra đi ăn đi ăn mà hậu để áp chế được khổ qua đi bây giờ anh ăn gan luôn chịu nè đã đã đi ăn đi ăn vậy số một nó số thứ hai đi ăn đi ăn mà học phú đi ăn đi ăn vậy đã thoát nè à phải nó ai lưu vào đâu vậy đã thoát đấy là làm mau lại đó lại đó phải nó ai lưu vào là vậy nó ai lưu thứ đó ai nào qua đi bây giờ tu vào đấy là cái nào làm học phú phải nó khăn này hồ lại mà học phú, học được là nó, có là nào đó mà nào nó, khăn nó nia rồi là mà mồ la. Ví dụ anh luôn dùng để nào mà là cũng mồ cũng sao chỉ là, ví dụ là lúa bia, lúa hoa mà cũng được ví dụ lúa lai thang cũng được xin, ví dụ nào lúa bia này ta bỏ phía qua bỏ nó không. Ừ, không được. Không được, thì cái đó. Anh luôn đi đi ăn. Không được. À, tôi cũng mồ, mồ cũng bia lúa xin. Cô phụ mô biểu lộ mà nà yào biểu đạo đúng không? Nà yào biểu đạo mà hậu đề biểu đạo mà tôi hậu đề là hậu đề lê á bì hà rô lộ biểu mà bỏ nọ lê á bì hà rô lộ sửa lại khả giả hà chứ mà rô thì bà chú xe rô yi rô sửa lê á bỏ đề biểu mà sửa lại nọ ế lô sửa lô xì lê á sửa lô xì ế lô ế lê á tì yá bà hô biểu rà rô lê sửa Ria dia siapa mula? Tapi Ria dia boleh tu abiyo tau malay ke Ria dia serapi haru udah abiyo apa bodo? Abiyo ni kerja dekai Ria dia leka abu biasa musuh ye. Tapi ma dekai lo semua mabe lem hubau boh leh suye. Dekai lo kuah le dia u google ni asuye le dia ma. Cuaca ni ma boleh hubu no? Cô nói lê đeo của cô lâu đầu mà biểu này mua lô xe nó lê đeo mà cho anh chị mua luôn lê đeo mà cho anh chị mua xe cô cũng vậy là lê đeo mà hô luôn bỏ luôn nó lê đeo mà hô xe là đi ăn đeo mà hô phu luôn nó ai luôn là biểu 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 mà vô nó biểu biểu mà ní đi ăn đồ bia nào mà mới khai là hô nó ai rồi từ ní đồ đồ để tôi qua mẹ đã đau khổ từ ní đồ thì đau bay mà mù biểu thế là ra bọc kia, yên hoa rồi thì mới đồ đồ kia hoa còn nó yên thêm mà kia lấy thì mình ra đi là cũng vô xong rồi là cái bọc không lấy được thì mới đồ đồng rồi tụi hoa liều thì mới đồ còn nó thì tụi hoa phú ra bà ta mô phú đồng chi cho là bọc kia thì mới đồ không trong mà tụi hoa bên này tụi hoa thì mới đồ mà tụi hoa này thì mới đồ anh xe anh ấy bây giờ mới đi tụi hoa bỏ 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 ก็อีกหมดลูกค้าละได้ปกติตัวมีบ่ใช้ปกติตะคู่เลิกเปียไอ้มีนาเรเนี่ยมาอเปมะก็ลายมีนาเรเนี่ยมากัดทาจ้าเหรอบ่เนาะใช่ครับทีละว่าถ้าบายานะวิทยาราชวิทยาญาณนะบ่วิทยาญาณนะเฮาเนาะใช่ครับบ่ฮู้ดอพุทธภาษาဖြစ်ပါติเลยยี้ถ่าเนาะใช่ครับตะเกร้อทีละว่าถ้าพุทธภาษาบ่ฮู้ดาพุทธภาษาสร เพราะว่าเจนอเลเวเลละอเลละภาษาพุทธภาษาเนาะครับอริยภาษาเลละภาษาโอ้พุทธะเลอริยภาษาเวขอล่ะสระขัดจ้ะเนาะเอ้าเลละภาษาเลยเปล่าเลยเลละภาษาพุทธภาษาสุชิเอ๊ะทีละว่าล่ะเลอซวยออกในภาษาเวบ่เนาะครับเอ้อมหายานภาษาเลยเวอซวยออกในภาษาเวบ่เนาะ ဝေဇိရာယနာဘာသာလည်းပဲအစွန်းရောက်နေတဲ့ဘာသာပဲပေါ့နော်ကဲဒီတော့ခုနဲ့ချုပ်လိုက်လို့ရှိရင်အကုန်လုံးဗုဒ္ဓဘာသာတွေတကမ္ဘာလုံးဗုဒ္ဓဘာသာတွေအကုန်ပါသွားတာဗျာနော်အဲ့တော့တကမ္ဘာလုံးဗုဒ္ဓဘာသာတွေကဗုဒ္ဓဘာသာမဟုတ်တဲ့ဗုဒ္ဓဘာသာတွေပေါ့နော်အစွန်းရောက်တဲ့ဗုဒ္ဓဘာသာတွေဟုတ်ဗျာနော်အဲ့တော့ခုနကတော့
Theravada Pada, hold on, Mahayana Pada, Vajrayana Pada, then you all know, Mahodo, hold on. Oh, anybody, Mahodo, you know, Theravada Mahode, Puravada, Mahayana Mahode, Puravada, Vajrayana Pada, Mahode, Puravada, hey, Puravada, oh, da. Google tu, wah, lebih biola pola. Oh, jodoh ah, tirawat ah, Buddha pada mahupulu biola itu. Enam ini mahude Buddha pada Google, ah, lebih biola pola. Tirawat ah mahuda, tirawat ah Buddha pada mahuda lebih biola itu. Tirawat ah Mahayana, Vajrayana mahude, hello, oh Buddha pada selesai kerja. Theravada le Buddha pada mahulu bono, Mahayana le Buddha pada mahulu bono, Vajrayana le Buddha pada mahulu bono. Oh Buddha pada, eh mahudo Buddha pada, lo jodoh biola pola. Kek Buddha pada aku kali, hulu. Itu tu Buddha pada mahulu sura aku biola, hulu lah, no. Biola malu le sekejani ni mah biola bodo. Theravada Buddha pada mahudo lo, biola itu lah Buddha pada subala Buddha pada mahudo lo biola siapa lah? Mahayana Buddha pada mahudo lo biola, no. Mahayana Buddha pada mahudo sura, Mahayana pada alu tak biola mah pola. Elu Vajrayana le Buddha pada mahulu bolu dah. Vajrayana pada mahudo lo biola pola. Mahudo ah, Theravada pada mahudo. Oh no, no Mahayana pada mahudo, Vajrayana pada mahudo. Oh, ini mahudo. Jadi apa gua Buddha pada halu, halu lah no. Eh, apa yola? Tergero piayu duri gua suara ya. Eh, piayu duri ya. Buddha pada apa? Piayu duri si lah bo. Tergero Buddha leter apa piayu duri si lah. Pihak beri ni bahasa milo ni, ni ada dua yang lau yau tawi, pula pihak yang sedu si lah, masih sibu ya, no, elu si, eh pihak YouTube Google lah, pula pada hoi lah, mahu, baju Google lah, leh tiada pada Google lah pula, oh, oh Mahayana Google lah, pula, Vajrayana Google lah, pula. Elu lepas sedi di bari itu soalnya, eh jaya no, dah elu sro, eh piau banding ni elu hola, eh piau banding ni elu soal siapa la no, eh banding dah banding dah oh, eh pura pada letak siapa la bo, hol no, eh pura letak no ah, pura pada dia sunu tinjal la bo no, piau apa bo no, Elu Buddha pada leka letega Buddha pada wenye apa niu piasi lala bi luja dalabo no. Demapia. Jadi uo piasi lala bi luja dalabo no. Demapia. Kekuan siu. Demapia. Oh no. Demapia. Elu apa ni dene suan ni dene, oh la ijan ni dene, oh no. Demapia. Erariha. Budu luda leh lu tu, tirawara luda mula. Eh tirawara pada aje, piah Google mubeh leh, hola. Keh tirawara pada aga, Buddha pada apa mubeh surai kajaro. Tuh mama mula piah. Mama. Oh Buddha pada Google lu hohu hola. Tama piah. Elu suruh dah piah, no. Tama. Iya, gua leh, Si si nanda aku lomu ini si caca di ni aku dah lepas jono ya huo ya no. Okay, hodah. Aku dah aku pukul di lomu jono macam tu lah. Tapi lo di dalam ni tu lomu piara lapo piara. Di jono dua piara di emak. Ini piara yang uli ni ni si bulu piara no le. Piara mana yang lembut ini muda ni kuno yang lembut aku. Si bulu mak. Eh piara mana tu? Mu piara yang ni macam si lelu macam ni tengkar piara lalu. จะมาดูว่าอะไรอะไรเปล่าเลยมองกูมีเตี้ยมาโน่เลยนี่เองมาพ่อโอ้โหกูจะมาเป็นเตี้ยเลยเหรอแบบเบี้ยวเลยใช่ไหมโอ้โหกูเองมาหน่อยอยู่ไม่ใช่ละกูเองมาส่วนโน่เต็มโบยันด้วยบางครั้งเขาไม่ใช่ละเขาดูแลเนาะใช่ไหมเอ้าเราเบี้ยวนี่บุ๋มหกฟูบ่
Jemaru bada ga, hola. Jemaru bada ga, Buddha lete ga bada. Oh, hola. Amaru gugera ga. Nenea shire kama bada. Hola. The car Mahayana will gugera to let Ella let Nenea shima bora. Kojirayana sara nengaya loja bora. Odrubioma, no? Maru Baraga, Pialetega, Babodi, Paralo, no. Maru Gura, Pialete, no. Didn't my dog let her jabba, Boralo, no. Didn't my let her jabba, Bore, Buddha Bada, Elomonetirawara Barago, Maru, Buddha Bada, Timmy Gura, so. You delay Gure, but you delay so got there. You delay ye got there, Pamela got there, Hodola, no. เอ้าหลุดตาหลุดไอ้รู้สรอหลุดจมารัวไอ้นี่รัวเล่นเล่นแท้จะมาปอละเด้พาเราแล้วจมารัวบ่กู้กวยหูเฮาดุล่ะเนาะเอ้าหลุดแล้วอันนี้เลียเราจะมาปอได้พาเราแล้วบ่กู้กวยหูเฮาดุล่ะเนาะอันนี้งายเราชื่อเราจะมาปอได้พาเราแล้วบ่กู้กวยหูเฮาดุล่ะเนาะเอ้าหลุดบ่ครับบ่ อาจารย์ว่าพุทธภาษาพุทธไม่ใช่แล้วมาปอได้ภาษาฤดูไม่กู้ก็ไม่ได้ว่าหลุดเค้าบอกว่าเนาะแต่แม้ตรัวก็พุทธภาษาเนี่ยนอกมาปอได้ภาษาหลุดไม่ดีอยู่เลยไม่ดีเออไม่ดีแต่ตรัวไอ้เราเว้ยมาไปกู้ก็ไม่ได้ล่ะนี่ไอ้หลุดမျိုးหลุดผิดแต่ด้วยไอ้ล่ะไอ้ภาษาฤดู พุทธะโรอ่ะบ่เปียวเก้เด้พุทธะโรอ่ะบ่ฮ้อเก้เด้เตียรี่แลโหราหลุพุทธะโรอ่ะบ่ฮ้อเก้ราชีบัวดอบัวเสียพญาบ่ฮ้อฮู้หลุเนาะเจมาพะเออจมารัวอ่ะพญาบ่ฮ้อได้หาโอ้จมารัวบ่อยู่หาฮู้หลุเนาะเจมาพะเออพญาบ่ฮ้อได้หาเนี่ยนอกจักบ่าเออพญาปริณิพพานสามีเนี่ยนอกจักบ่าปอได้ภาษาเรียก โอ้ตรัวเราตะคะเรพุทธภาษาแลบ่ฮู้ดอชีบัวนอบัวนี่แลป้าลาย่อหลุฮู้ดล่ะเนาะเอออมาก็แลชีบัวนอบัวนี่แลป้าลาได้ขาจ้ะรอมารัวอ่ะตะแกจมารัวกูก็แลพุทธภาษาหลอกอี้ไม่จ๋าฮู้หลุเนาะจ๋าๆเลยมาพะอีตะนี้เราดูดูเปียวตัดผู้เนี่ยเดี๋ยวเราก็พ่อๆชอบตาแล้วก้องๆๆเสียตะมา โอ้ตาโอ้ตะแกเราตาดีโลမျိုးติดดีโลชิงตะบี้รัวกูพ้งๆเปล่าล่ะเลยกูไอ้โลမျိုးนี้ติดตัวโลชิงโปพี่รัวคู่อ่ะเนาะกูก้าวน่ะบ่ตะบี้รัวดูตัวเนี่ยมีไม่จ๋าน่ะบ่พะเนี่ยโอ้ตาโอ้ตาโอ้ตาเออต่อนี้อ่ะชาไม่หลุดทีเดียวอืมโตเตยพะเนี่ยตะบี้รัวดูอ่ะไอ้ตะบี้รัวตลอดยินสั่นย่าได้พ้งๆอ่ะเนี่ยตะบี้รัวดูอ่ะไอ้พ้งๆเนี่ยพ้งๆเสียเปลี่ยนเลยอ่ะโอ้ย หลุมอยู่ซ้นแล้วไม่ล้างคันมึงติเล่นชินเลยมึงล่ะตะบี้รัวโอ้ญ่บลัววาละกูวาเด้ตูรู้โหเด้อูหลุมปอนเนาะงาวๆชอกๆมาตั้วมาเปียวเน่ปอนเนาะเออกระโดดมาพะยาโหกระโดดซ้นมาพะยายีจิจิพ่อบัวเนี่ยโหลงอ่ะดิตะบี้รัวโหลงอ่ะพ่อนี้ดิสุดๆชินเลยตูรู้อ่ะเนเน่ดิโหกะละกะซันเล้ดิชื่อเด้ดิตูรู้งาวๆคู่ตะบี้รัวโหลปอนเนาะพ่อบ่งเปียวเด้อโหลมึง เอาเถอะบอกบอกติบอกเสร็จเดี๋ยวไล่เลยส่วนนี้เนี่ยนี่งูไอ้ผมเนี่ยพอพี่รอตัวไอ้หลุมมาเปียวอ่ะโอ้ญ่ติน่ะบอกตะบี้รัวหลุมนี้รอต้องมาพะยาเอ้ยจี้ๆนี่เปียวเด้มะล้างแน่พอตัวตะบี้รัวหลุมล้างอ่ะตะบี้รัวหลุมซ้นมะล้างมะติไล่ชิมะล้างแน่เด้ที่หลุมเลยเปียวอาการอ่ะไกลหลุมเลยเปียวก็ตะบี้รัวหลุมไปซ้นตัวอะคู่จรตะบี้รัวหลุมอ่ะตะบี้รัวพ้งๆเปียวได้สาวกัดเสียมะหลุตะบี้รัวหนิเตยจรตะบี้รัวหลุเอ็
ဟုတ်ရဲ့တဲ့အဆုံးကကျတော့ခုံကြီးနဲ့တတိယတော့အိမ်ကိုမတတိယတော့ကလည်းရှင်းနိုင်တဲ့နေပြီးတော့ထွက်ကြတာဗျာညခုနှစ်နိုင်မှပြန်လာအဲ့ခုလာကြည့်လာွယ်ပြီးပိတ်တာဆိုတော့တတိယတော့လူတတိနေဆိုတော့တတိယတော့အဲ့ဒါတော့ဘယ်လောက်ကိုမလောက်မှာဗျာဟိုတော့မှာမအားတော့ကိုကလောက်အောင်မအားတော့တတိယတော့ကထေရဝါဒမဟုတ်တဲ့ဗုဒ္ဓဘာသာပါဗျာလို့ဆိုတော့သူပြောလိုက်လည်းပြီးသွားတာပါပဲနော် Thank
ตัวที่เราว่าเราพาเราบุกเข้าไปกูรู้สึกดีมากหมดล่ะใช่มั้ยพี่คือว่าที่เราว่าเราพาเราไม่ได้พูดว่าเราพาพะหลอเอาเลยเปล่าเลยถ้าบูมันมาหมดล่ะมันมาเลยพี่ไอ้พวกพวกอ่ะกูรู้ว่าถึงนี้รู้ไอ้ลูกโยไข่ในนี้ถึงนี้รู้โยมาถอดอ่ะพี่อ่ะอันนี้กูเจ้าน้องอ่ะนี่แสนว่าพวกพวกเยอะกว่าโอเคจะว่าถ้าซาลีวิโรกัดซาลีวิโรกัดเท่าเราจะก็เยอะแล้วพอล่ะคือว่ามันใกล้เยอะแล้วพี่รู้ว่าเลยมันใกล้มันใกล้เสียแล้วไม่รู้
ครับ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 
Theravada Buddha, Buddha Vada Phaya, Buddha Vada Vada Phaya, Lo Sa Pyo Lo. Ma Pyo Lai Nai Ne Kha Jara. Do you want Pyo Lai Nai Uno? ที่เราพูดนักคู่ชีวิตเดี๋ยวนี้เราดูว่านี่คู่บอกเนี่ยไอ้ลุงมิวบอกเทราวาลาเจ้าเนี่ยมาไอ้ลุงมิวรอดจะเราพูดว่าไงเดี๋ยวนี้เราดูว่าตุลูเดี๋ยวนี้เราดูว่าลุงมิวยี่ยาไล่ตาแบบเนี่ยไอ้ลุงมิวจะเราเดี๋ยวนี้เราดูว่าจะเราไล่ยาเราไม่ไล่ยาหูเดี๋ยวนี้เราดูยิ่งยาเลยเนี่ยหูจะขาดงานเลยโอเคไอ้ลุงมิวเนี่ยกูว่าตุลูบาดามาไม่อยู่เว้ยเนี่ยตัวอาบีโดโด ดูอาบีอะไรมุกเป็นลูมุยอะไรตัวอะไรคุณพ่อแม่รักยังไงจ๊ะเด็กแก่จ้าเราเลยเว้ยลูมุยอะไรเราเลยเนเน่เราชี้เราชี้มาบอกเลยเด็กแก่จ้าเราเลยเว้ย กูเอ๋ตาซาเผยดงกันเลยอ่ะบ่เนาะเจ้ามาเพียงกูเผยได้ขนาดว่าคุณอาอาม่าเนี่ยมาสุดยอดเลยเนาะเจ้ามาเพียงมาอีหลูเจ้ามาเทราวาดะปาดามโฮเดปูระปาดาหรือที่เราเจ้ามาเทราวาดะปูระปาดาป่วยลูกเด็กขับมา จะมาเผยหลุดดาวมาลาบ่ขอไม่เอาวะเนาะจะมาเพียงเพราะเรื่องนั้นเนาะแต่แกเรื่องจะมาคริสเตียนเพี้ยนนี่จะมาเอามาป่วยมาเผยบาปลาบ่ขอไม่เอาวะเนาะจะมาเพียงตัวพระบาลาเห็นตูรู้มั้งหรือเผยด่าเลยจะมาเพียงแต่แกรู้ว่าจะมาคริสเตียนเพี้ยนตัวอะไรมุสลิมบาลาเร็วเปล่าตัวอะไรหรือตัวเสียมาเอ้ยคุณลุงอยู่หรือยังจะป่วยหรือว่าจะมาเผยบาปลาบ่ เขาดูแลนั่นเพิ่งดูเลยอ่ะเนาะอ๋อเจ้ามาเพียงจะมาเทราวาดาบาราเย่บูดาบาราโมฮุกูอ่ะเจ้ามาเพียงจะมาเทราวาดาโมเดบูดาบาราอ๋อเจ้ามาเพียงเอลุสโรจะมาเพิ่งดูว่ามาลาบ่เพิ่งดูว่าเป็นยังไงมาเมียมาโอเคมาแล้วมาดูนี่เราก็เบี้ยวมาบ่เนาะมาดูนี่เราก็ก็เบี้ยวมาเบี้ยวได้แข็งอย่างเนาะ ก็ได้เลยมาดูมาไม่ยอมได้แบบนี้เนาะเออไปดูเรื่องนี้เนี่ยเด็กอุ้ยเนี่ยจะไปดูเรื่องนี้เนาะมาดูว่าเด็กตัวอยู่ก็ไม่ค่อยได้แต่กูว่าเด็กตัวเป็นตัวใจดูตัวพ่อพ่อแม่ลุงมุ้ยยานเนี่ยตัวอะไรมาเอาไปดูตัวอะไรบ่เนาะไปด่ามันดีหรือไปด่าโอ้ยเนาะมันดีหรือไปด่าสุดแล้วกูว่าเดียวดีมันไม่ไหนแก่หรอกมันดีแล้วเนาะก็ว่าเดียวดีมันไม่ไหนแก่หรอก ตัวแล้วดูแลบูรณาภาษาไปหาดูแลบูรณาภาษาดูแลได้ยังหลุดเพี้ยมาบอกสามีคนเลยไม่เพี้ยเลยมันก็งงเลยดูเนี่ยไอ้เรื่องสโลเลยเว้ยดูมันเพี้ยด่าก้าวหน้าบ่เนาะอาอามารุเย่ทีละวันละบูรณาภาษามิวจะมารุบูรณาภาษามาหกผู้บ่เนาะจะมารุอาอามารุทีละวันละภาษาเนี่ยจะมารุบูรณาภาษาเนี่ยชาติเนี่ยบ่เอามารุว่ามันดีอู้หรอ มันดีลงโลมาหรือว่าพลังยันตูเรสุกิโรจะมาเอาเพ่นี่ละวะหรือเราจะรู้ย่อยเนาะแล้วมาลาเราไปเพ่ดาวเลยเว้ยขึ้นอยู่ว่าแม่จะมาลาเราเลยขึ้นอยู่ว่าหรือเขาจะรู้ย่อยว่าบ่เนาะ
ပြောရမှာပေါ့ဗျာဟုတ်တယ်အဲ့ဒါလေးတပြည့်တော့လူသေးတယ်ဗျာဟုတ်တယ်မပြောနဲ့ကြတယ်ဦးနော်လူရအဲ့ဒါလေးဘုံဘုံမြတ်မြတ်တင်ပြဖို့ကအဲ့ဒါဘုံဘုံရှိပဲတပြည့်တော့လူကဘုံဘုံကလည်းအဲ့လိုပြောပြီးတပြည့်တော့လူကကိုယ်ဘက်မှာရင်းမဆိုင်ရတာတော့တပြည့်တော့တောက်ထုံးမပေါ့ဗျာဟုတ်ပါတယ်ဗျာဟုတ်ပါတယ်ဗျာဗျာပါဗျာတပြည့်တော့ဒါကကျွန်တော်အခုကြဘုံဘုံမင်းမိတာကြဦးညွန့်ပြ
tua tàu phay bà rồi, có mình lấy hàng này có đào hoàn lý, thằng kia chả rồi, tôi mình phay áo ngủ về, biểu à mà bọn nó, ai lu cả, mà bây giờ nên đi qua mấy người phay cũng phay để xin nó lấy, tua lấy lâu quá mấy, ai lu, ai lu tua mà bọn nó. Nào tôi khui gì đấy nhá, anh này nha khui lụa bò nhá, tôi lụa anh mà, hồ chân đi kia, hồ cân đi chân đi kia, lụa bò nhá, bò bò nhá, mà tôi tính ngang cái gì, bò anh này mà khó cái gì đó, chúng ta đừng có lạc phải đâu, lạc phải đâu mà nữa, nhưng mà tôi tính ngang nó không như thế nào, xe này tôi bị bị bò nó, xe đi lâu cái thằng này là sao lại ôm bò nó, anh lụa là lạc khó là đừng có lụa cái nào cũng vậy đi, đừng có lụa khui phong phong biêu đến đâu. โยเอเดตติชิดาบ่เนี่ยอะมาโอ้บ่าเลยตะเกเด้อเนาะทะเมลาซาแลอู้ลุเอลุเมนมันติตันติเลิกไปกะละโกไผ่ไปบ่เนาะใช่มั้ยเออเตียก็บ่นาบุสระติดาบ่เนาะใช่มั้ยเออทะเมนเนาะเลยเวลาซาลาซาอู้ลุไผ่มาไก่ฟ้าบ่เนาะใช่มั้ยเออเตียบ่นาราเนี่ยเวทะเมซาเลยบ่ไผ่ดอกอู้ลุเฉยเนาะเลยตรุบกะลุยอายิจ่ะเนี่ยมาบ่ล่ะ ไอ้หลูลุยอาจ่ะมาเนี่ยสกาก็คาได้ไผ่โดก็ได้อาศีลเลยอ่ะไผ่โดก็เบลุชินมาแล้วสิเนาะเออไอ้ไผ่เนี่ยตัวกูได้ยี้แล้วสิอะม้าบ่ทีทะเมนจ้วยดาก็เตียนาจ้าได้ตูดิทะเมซ้าใหญ่ใต้นี่แหละขาจ้ะรอตรุไอ้เปลี่ยนมีสกาล่ะทะเมซ้าเนี่ยล่ะမျိုးบ่ผิดอ่ะเดียวอะม้าตัวทะเมนจ้วยไล่ดาโหลล่ะเนาะ เตียมาบ่นาเว้เนี่ยสรแล้วเว้ทมิ้นจ้วยโหแล้วเว้เผ่ไม่ได้บาเนี่ยจม้าเนี่ยไม่เสียเสียงหาผิดท่าတော့ไม่ไม่เป็ดบ่บ่เนาะติมาครับอ๋อไอ้หลูမျိုးนี่ပြောมาบ่เนาะติมาครับทมิ้นซ้ามาเผ่ได้ด้วยไม่เสียไม่เป็ดบ่บ่ติมาครับจม้าแลไอ้เตียอ่ะเถรวาทภาษาเตียสรแล้วขาจ้ะรอจม้าတို့อ่ะเถรวาทภาษาเตียสีกัตตาบ่หมูดอกเว้ พุทธภาษาเตียเว้ยสีกัดตอราผิดแต่ด้วยเตียบ่นาได้ดาบ่เนาะเอ้อหลุสรแล้วเว้ยไอ้เตียนาได้หลุบ่หมูดาสรแล้วขาจ้ะรอจม้าแลทมิ้นจ้วยนี่กูเบ่หุบบ่แล้วบ่เนาะจม้าเนี่ยเตียนาจ้ะได้หลุนี่กูดาใส่บ่แล้วบ่จ้วยไล่หุบบ่เนาะจม้าเออถ้าด้วยจม้าด้วยใส่บ่ก้าวบ่ผิดเนี่ยจม้าแล้วเว้ยทมิ้นไอ้ทมิ้นซาลีดอกก็บ่เผ่ผู้สรุปใส่บ่ก้าวบ่ผิดผู้เด้อล่ะเนาะ อบีเปียวเลยอ่ะบ่เนาะครับพี่โหลจิ้มมาเลยพี่อ่ะตะบี้โหลอันนั้นมันเปียวเยอะเด้อพี่อ่ะตะบี้โหลดีแต่คราวเนาะตะบี้โหลจิ้มมาเลยพี่โหลเตียวเปียวแท้อ่ะบ่ตะกูโหลเปียวได้ด้วยแกตะเพิ่นก็ใส่หน้าตั้วมาล่ะหน้าบ่หน้าบ่อู้พี่อ่ะเนาะอ๋อรู้ได้รู้ได้กันเนี่ยอ่ะไม่ใช่แกก็พุทธะโหกู้เลยสรุปตูเว้ยแม่ตรุอ่ะพุทธะเนี่ยตะเพิ่นผิดแท้ ที่เทราวาทาโกกะหมอล่ะครับจตุอ่ะตรุเนี่ยเสียผิดแต่พุทธะโกกะล่ะดิครับกูอ่ะพุทธะโกกะล่ะตรุอ่ะเราพุทธะเนี่ยตะเภ่โกกะล่ะครับพุทธะเนี่ยตะเภ่อ่ะทุบทาได้เตียรี่สราพุทธะเนี่ยตะเภ่เว้ยพุ่ล่ะเออพุทธะเนี่ยทุบทาได้เตียโกกะล่ะบ่ฮู้ปรมัตถ์ก็พุทธะเนี่ยตะเภ่ริอ่ะทุบทาได้เตียบ่ฮู้ล่ะครับอ๋อเอ้าโกกะนี่พี่รอ ไอ้เตียะมันโกกวยอูลุเสร็จเนาะที่พุทธะเตยะพุทธะตะเป้ริเนี่ยเตียะโกกวยอ่ะบ่ฮู้เว้ยครับอ๋อตะแกพุทธะฮ้อได้หาไว้โกกวยล่ะสรุปตรุได้เลยกว่ามีมีญาติได้ชี้จ๋าเลยบ่เนาะอะยินเลยจ๋าเลยบ่เนาะเออไอ้หลูမျိုးนี่กว่าตรุด้าเลยตัวบ่เยอะเลยอ่ะบ่าเปียเนาะตรุบ่คันไหนน่ะคันไหนน่ะสรุปก็รออตรุอ่ะชี้บ่ฮะกระรู้ว่าพุทธะเนี่ยตะเป้ริฮ้อได้เตีย ဟုတ်လို့လားဟာတယ်သူပြောမှာပေါ့เนาะအေးအဲ့ဒါတော့ရှင်းနိုင်မှာတိုင်လိမ့်မယ်ပေါ့မဟုတ်ဘူးလို့ဆိုတာပေါ့เนาะအဲကျမတို့ကတော့မဟုတ်ဘူးလို့ဆိုတဲ့အတိမျိုးကိုနာကြနေရအတိမြင်နေရပြီပေါ့เนาะဒါပြီးတော့မှလို့ဆိုတဲ့ပရမတ်တရား
Ta Buddha hỏi đi am hộp hết nè, Buddha tu về đi ăn đi bi đó. Buddha mới chỉ là nào, nên đi ăn đi ăn cha mà hỏi đi ăn luôn. Nhưng mà rồi xem bia là ổn nát không thay à, bi bi luôn luôn vô mà nó, ở đâu bi à cái đó. Ở đây rồi này này biêu này mà hộp này. À biêu này mà hộp đấy. Lúa ba đấy bia, đấy rồi. Sao mình đây là bị mình đây là mồ la, đi xa đi là về cô này yên đi thà là mồ, cô này yên lại là cái là mồ đồ là về, mình đi nhậu đi, em mình đi để khai cho nó, ấy lùm nhiều lù, qua này bây giờ cô phải đặt lên một khay áo vua nó yên nó là đó, ấy là sau này, phô gia là cô tiền là phô gia là phải đặt lên một tiền hộ là, phải một khay này rồi là một biểu, phải khay này rồi là một biểu hộ được mà nó. Cô đó chỉ là tòa lại và tòa chỉ là lại hết được mà nó. Thì đó cô đã xong rồi cao hoa là phải đấy rồi nó mới rồi đấy rồi đấy rồi với lại chồng bạn này thì đồ ấy ở lúc mua gì tòa lại không về rồi thì bây giờ được xin đi bạn này nhá. Ok ok. Thì em buổi rồi xin à đó cô này thì cái cô về nhị ba yến rồi xin khen này nè. Tôi bây giờ thì bây giờ chưa mua đâu, phải lục toa sao mà là? Ở đây chỉ là bây giờ, ở đây chỉ là toa đâu, nhà bán nó mới toa đâu, số là tu luôn à, bây giờ thì cái này thì bây giờ khu sao thì phải để phục vụ thì ăn là này, số ở đây là rồi toa thì mua rồi tu luôn à, thì cái này nghe tu luôn em mà tu luôn chuối này này muối này này, tu toa trên hoa trên bây giờ thì bây giờ lục phải trả thì ở đây chỉ là. Ồ bà đấy. Ở đây thì bây giờ ở đây chỉ là này này, bán nó đâu số rồi. Tu luôn là phải đặt về là phải bị toa xa lại luôn, tu luôn xí lại là cũng xí tới nhà để thâu về đấy, ở nhà xây bò về thì anh bà chui đấy, thì anh mình phải luôn chui ra, ở đâu cũng tu luôn để như rồi luôn ta ai nhà bò về cho ai chừng hoa chừng đủ phải chui để luôn để như rồi mà xây thêm mà anh luôn tì lại để khám mà để như rồi ai hà luôn lấy đồ về khu hàng à, để như rồi lấy đồ khu ผมก็ชอบก็ชอบตัวพ่อพี่อ่ะตู้เจ้าอยู่ได้ชาลีแล้วก็บอกว่าถึงพี่รอเนี่ยโอ้ยหนูไล่มาลางานตัวโอ้นี่เนี่ยถึงเล่าขึ้นมาเราลุงมุ้ยยาอะไรก็ได้ไล่ดูยาได้พ่อพี่อ่ะถึงพี่รออารมณ์อยู่พี่อ่ะโอ้ยหนูอะไรได้บุตรหรือวะเนาะใช่ไหมพี่อ่ะถึงแกจะรออุ้ยหนูอุ้ยหนูอะไรก็พี่ว่าพ่อเนาะใช่ไหมพี่อ่ะเอ้ยอารมณ์อยู่หรือลูกเจ้ามาเล่าขึ้นมาเนี่ยลูกเจ้าชาละมั้งล่ะ ใช่ไหมพี่เราเจ้าชาละสุดเลยค่ะจ้าที่เราว่าเราเล่าเนี่ยมาที่เจ้าด้วยที่พุทธวัดเราค่ะชาละหมดละพุทธวัดเราค่ะอริยเราเล่าได้เอาเนาะใช่ไหมพี่ที่เราว่าเราค่ะเราบรมเราเล่าได้หมดละแต่บุตรเราเล่าเฉลยเล่าก่อนเนาะใช่ไหมพี่โอ้ถ้าเกิดเกิดตัวเดียวเล่าว่าหมดละเนาะใช่ไหมพี่ตัวเดียวที่เล่ากูเว้ยเล่าได้เราสุดเลยค่ะจ้าโอ้ชาเนี่ยเลยใช่ไหมพี่แต่พี่เดียวเนี่ย จะทีเราว่าเดียบายานาเดียหุ่นเราเนาะใช่ไหมพี่ใช่ไหมพี่ถ้าพี่เราดูตาถ้าพี่เราได้เจียมาพอพี่ถ้าพี่เราได้รู้มีอะไรรู้มาที่ได้พี่อะไรจะมุ่งโอ้เดี๋ยวเดี๋ยวโอ้คุณน่ะถ้าพี่อยากจะดาวมาเจ้าแม่ดาวมาพี่เอาแต่งเข็มหุ่นใช่ไหมพี่ไล่ตัวไล่บาลุสามีหรือไล่ลุยยาวอะไรเนี่ยพี่เอาไล่ดาวมาคุณล่ะ แกก็ไปดูกันเลยอ่ะพี่ว่าป้าบ่เนาะไปดูกันเลยอ่ะแต่อาม่าเนี่ยยี่ม่าเนี่ยฮะแต่แกยินดีว่าเลยบ่ดูดูถ้าเกิดรู้เลยว่าอาม่ากูเกิดภาษาก็ที่เราว่าภาษาเข้าใจเนาะเออยี่ม่ากูเกิดอะไรก็ที่เราว่าภาษาไม่เข้าใจภาษาพูดภาษาใช่ไหมพี่โอ้กูว่าพูดภาษาเลยใช่ไหมพี่ เทราวาราหูเข้าดูแลเนาะมากูเวลาก็พูดว่าเราไม่เข้าใจเข้าเนาะเทราวาราปาราเข้าดูแลเนาะเฮ้ยลูกสาวเทราวาราปาราเนี่ยเทราวาราไม่เข้าใจพูดว่าปาราเนี่ยอ่ะชาเร่หรือเนาะเอ้ยเอ้ยมีอะไรพี่เด็ดด้วยเอ้าก็กูไม่เอาดีไปเลยเนาะเออลูกสาวมาเพิ่มหนี้เนี่ยบอกเข้าดูแลเนาะมาดูปาราเทโก มารู้ที่เราว่าเราปาราเร่เลยจะมารู้ว่าเจ้าเนี่ยมาบ่ฮู้จะมารู้ว่าตาเร่เลยมารู้ว่าพุทธว่าตาพี่เนี่ยเจ้าเนี่ยมาบ่ฮู้วะเนาะเออลูกพี่เด็ดด้วยลูกยิ้มเสียใจอ๋อวะเนาะเออลูกพี่ออกมาวะเนาะอ่าเนี่ยผมลูกพี่ว่าเนี่ยก้าวหน้าไปเนาะอ่าเด็กก้าวหน้าเออเด็กลูกพี่ออกมา
ดูโกคิเมนาเลยตาคิเมเจ็บมาเปียผู้ดูอะไรไปโกคิเมเจ็บมาเปียบาเน่หรือทําไมเปียไม่ได้ว่าพอล่ะจม้าคิเมนาเวมาเลยจม้าคิเมเนี่ยเวมาเปียผู้เฮาดูล่ะเนาะตาลูกเนี่ยภาษาจีนจ้ะรอมารู้ว่าธีระวะพระพาจม้าเลยว่าธีระวะพระพุทธพุทธพาตาเนาะเลยเนาะ อะไรเรื่องเราตัวเท่ามากูเจี๋ยเนี่ยกูก็เจ็ดหาบ่เนาะเทราวาลาโมหุเดพุทธวาระมหายานะโมหุเดพุทธวาระวิรายานะโมหุเดพุทธวาระพุทธองค์ล่ะเนาะแต่วิรายาวิรายานะบาดาบาฮายานะบาดาเทราวาลาบาดาสระเรียกูตีได้บาดาพุทธวาระลุลุลุ่นนี่หายหมดละอะไรเรียกพุทธวาระโมหุล อะไรมาหูได้หากามาพุทธวาระซีซีหรอเนาะเออเดี๋ยวเหรอคิดว่าน่าดูกูดูแล้วพุทธวาระเนี่ยเบี้ยวเนี่ยมันดูพุทธวาระหรือเบี้ยวพุทธวาระเนี่ยพาดูนี่รู้เลยฮะหรือเบี้ยวมองว่าเนาะเออเนาะเออเขียนอะไรเอ็มมี่รู้เหรอเออเขียนอะไรกูรู้สวยฮะเขียนดูพุทธวาระสวยเขียนพุทธวาระเนี่ยพาดูนี่รู้เลย แต่แกเราเมรุกูกระกาพุทธวาระมหูเมรุกูกระฮะกระดูกูกระพุทธวาระมหูรู้ฮะทีละวาระบาลาบาลเขาเรียกเนาะเฮ้ยทีละวาระบาลาสุราพารู้เหรอพูนี่สิบ่เนี่ยเนาะไอ้พูนี่สิกระตรุกูเอตรุยูเรอยู่ทะเลพยาโหราอยู่เลยเนาะพยาโหราไม่อยู่บ้าอยู่ด้วยเหรอเช่นน่ะ พยาบาลเนี่ยพี่มาดิอยู่นี่นะบ่เนาะเฮ้การเมืองแล้วต้องอยู่นี่นะเว้ยไม่ได้ต้องอยู่นี่นะเว้ยเป้มาพี่มาฮอลล์เลยเนี่ยไอ้เมืองแล้วต้องพามาเจียงเลยบ่เนาะไม่ได้ต้องพามาเจียงเลยบ่เนาะรู้ว่าตัวเดียวเจียงกูไม่เจียวเป้พูนี่มาไม่เจียว เอาเนาะตัวเจนาร์โรยูนามเจนาวิโรมายูนามปรมาปอนเนาะเอลุสระเอร่าทีราวาราอ่ะภาษาเอเจียงเลยทีราวาราภาษาเอเจียงอ่ะแกสุจาวาโรเรนเดียวเจนเนลพี่เอาเลยมหาดีริบุทันเจนเนลพี่เอาเลยอเมอะไรป้าเนี่ยเอลุมหาดีริบุทันเจนามหกคู่บ่เนาะมหาดีริบุทันอ่ะ กายกานุบาดีวิรดิสระกายเจียมาบ่ฮู้เวนาเจียมาบ่ฮู้สิเจียมาแล้วบ่ฮู้ธรรมะเจียมาแล้วบ่ฮู้เฮานะแต่แกก็ไอ้กายะพามาอยู่เนี่ยที่อภิสารเนี่ยโดมนัตตารุสระนี่เวลามาเข้าด้วยเศร้าหนาเว้ยผิดเด้เออตรุเยที่กายะ เวนารุสิดารุธรรมารุสุเรติปุถานิเจเนสระตุรุปานี่เลยบ่เข้าดูแล้วเนาะเออตุรุปาระกากายาอุเวจีนี่เลยเวนารุสิดาธรรมารุเวจีนี่เลยสระกว่ามาราหลุดเนาะเออแต่ก้าวสู่แต่ก้าวไปสู่นี่เลยเนาะแต่ก้าวเวลาเรดูว่าเออเวลาเรดูเฉยเลยไปแต่ก้าวขึ้นไปไล่บ่เข้าดูแล้วเนาะ เออลุงมีลุงตุ๊บเช่นนี่เลยเหรอเนาะแต่แกเราไม่เข้าคู่แต่ก้าวเท้าเนี่ยสระแต่ก้าวเท้าหนามเข้าคู่เวลาเรื่องดัวเวียนเส้นเนี่ยลุล่ะมาเวียนเส้นเนี่ยลุล่ะเวียนเพื่อนไม่ยามเนี่ยลุล่ะเวียนเพื่อนไม่ยามเนี่ยลุล่ะลุสารีโอตีบีกันละเอ้าเวียนเพื่อนไม่ยามเนี่ยลุสารีเพื่อนไม่ยามเนี่ยลุมาพิภู เอ้าเด็กก้าวเศร้าหน่อยเนาะคือกายเศร้าเนี่ยสุดท้ายที่ได้แม่เนาะกายเราไปก็ไล่บีบกันละที่ขาเนี่ยเศร้าเนี่ยหรือเปล่าพี่ผู้เฮ้ยเนาะไอ้กายเทมาแต่ชาบมหูเดชสิจีบ่เนี่ยเวลาบีบกันละไอ้กายเอาบ้ามีอะไรเพี้ยนนี่อ๋อไอ้กายเราไล่ได้ยังละมานี่ได้เว้ยเวลาเราไล่ได้ สิดาเราไล่ดาธรรมเราไล่ดาเลมานี่ดาวเนาะมาเราตีเทราวาดาหาเตียวเดซเซบาบติหูโลเนาะคุณอะไร
ดีมาดิบทาสวยเปียตุเนเทราวาระเนี่ยบัวนี่ดาวาเนี่ยเปียวมั้ยสว่าล่ะเนาะเอ้เมรุเอ้อล่ะเปียวดาป้านี่แหละตะเกยจ้ะรอกายะแหละเปลือซ้อมมั้ยสว่าไม่ดีอู้บ่เนาะครับผมคนเปียวซะแล้วบ่โหกะเลจี้ไข่ทาเลยเนาะครับผมกะเลจี้ไข่ทาขันอะไรดูว่านามไปดูได้เสียละสกะดองทาสกะดองทาเลยเนาะ ลุนาเมเลียเลยตัวอยู่นามเมลาสกาตองซาสกาตองซาลุนาเมอ๋อติบ่อยู่นามเมลาสกาตองซาสระกะลีลีกูยวานี่ขอล่ะอ๋อเอ้ยว่าตะคาระมวยทามะลุกะลีไถ่ไขมะลุบ่ยากันเนี่ยขอล่ะไอ้ยอดได้คาจ้ะรอเมเผีลุเตตัวรอลุตัวล่ะบ่เนาะตัวรอวนจี้รูปาโรผิดมาบ่เนาะ ไอ้ตัวอย่างนี้ตัวอะไรขับมาตัวกลิ้งคอละแกล่ะบ่เนาะตัวเราวนจี้รูปารู้ผิดมาบ่เนาะไอ้ตัวไอ้บาอกูยากอ๋อบ่นั่นแน่ไอ้อยากจะลุเตตัวยุบตัวเว้ยบาลุเตตัวแล้วทําไมเช่เฮ็ดเสร็จแล้วเลาะออกล่ะอวุโสเรียวตะเปียสีแลเรียวเลาะออกล่ะไอ้กลิ้งนี้ก็ตึกทาไปกะล่ะสกราซาอีเป็นกลิ้งจี้ทาไล่กวยหรือเปล่าล่ะบ่เนาะโอเคครับครับบ่ ဟုတ်တော့ဟုတ်ကဲ့ခင်ဗျာဆိုရင်ကြည်ထားကလေးကငိုနေတယ်ကလေးကငိုနေတော့မေးရကြတာပေါ့နော်ဒီမှာခင်ဗျာတမင်းချက်ရဲ့နေကြတယ်ဆိုလဲအဲစကရောသားရဲ့ကလေးကြည်ထားဆိုတာနဲ့ဘာလို့လဲတော့ဟဲ့ပေါ့အာကျွန်တော်ကြည်ထားပါတယ်ခင်ဗျာပေါ့ကြည်နေပါတယ်ခင်ဗျာလဲဆိုတော့တခါပြောလဲငိုရပဲနှစ်ခါပြောလဲငိုတာမတည့်ဘူးလို့ဆိုခါကြ นะตั้วจี้บ่าวเว้ยสู่ตั้วจี้ได้คาจ่ารอไอ้คุณน่ะสกราวซากลีอ่ะแท้ๆหนีไปแล้วเล็บปัดตีนี้ชาๆกูกลีโหเป็ดตอกบักขัดจี้เนี่ยสู่เว้ยหุบเนาะอมลีไอ้หลูจี้ทามาบ่ฮู้แห่หลูเปียว่าหุบเนาะกะเรมาเก๋ตึจี้ทาสู่ล่ะดิกลีอ่ะแต่คาแล้วว่าฉิงแก้หลูกูเลยสู่ฉิงลีโหฉอกไปไล่หุบหลูล่ะเนาะตีบ่าวหลูกูเลยสู่เลยฉิงตีบ่าวเนี่ยหาลีแลไปไล่หุบหลูล่ะเนาะ ที่บาลุงูเลยสู่ที่บาได้หาลีแลไปไล่บ่ถ้าซ้อมๆน่ะบ่ล่ะเออไอ้หลูเลาะออกมาไอ้เรากลีจี้เลยสู่อ่ะไอ้เราเปล่าล่ะแห่หลูเปล่าอะกูอ่ะรอทีละว่ากลีแลไปแล้วจี้นี่เด้อเออกลีแลไปจี้นี่เด้อหลูเปล่ากายเวนาสิทธิ์ธรรมะหลูสู่แล้วตริยุทธา 4 บ้าโหแลไปจี้นี่จ้ะล่ะเปล่าตรัวล่ะ อาจารย์ลานลานเลยยောက်ตาครับเนาะอัตตกิเลวะทานลานเลยยောက်ตาไอ้เราเปล่าไม่สิเนาะอาทีละวาระบาดาพุทธบาดาโกโก้บ่ฮู้ครับเนาะครับเอ้าเนาะครับแกพญาสิสารียွတ်เนี่ยมาบ่ฮู้หรือเปล่าเนาะครับพญาเลิกก็บ่งี้สามีฮู้เอ้าเนาะครับเป้พุ้งจี้มาสามีฮู้ยาเอ้าเนาะ ยาเลเรกะพุ่งนี่สามีโหเนี่ยอกพุ่งนี่เนี่ยซาดิเว้ยยืดนี่จ้ะตุกะแม่นแล้วล่ะครับเนาะเอ้อน่ะกูก็ตรุกะเลจี้อ่ะตะမျိုးอ่ะเนาะเอ้อสกราวซากะเลจี้นี่ก็မျိုးเว้ยเปียเนาะเอ้อเพิ่นน่ะล่ะไอ้เราตรุอ่ะพุทธภาษากูบ่ฮู้เนาะครับเอ้อบาภาษาโรสิเนาะเทราวาทภาษา เออเทราวาทภาษาสุราพุทธภาษาเว้ยบ่ฮู้ล่ะแห่ภาษาโรโลบ่รู้ရှင်เทราวาทเนี่ยตรุฮะตรุกูอ่ะนี่ปิ๊ดเทราวาทพุทธภาษาโลตรุอ่ะပြောနေတာသာပြောတာตรุရဲ့เทราวาทพุทธิเนี่ยเสียก็တော့พุทธพญาบ่ล่ะဟုတ်เนาะครับได้มั้ยตรุอ่ะတော့ตรุရဲ့อติสิทธิ์ก็တော့พุทธที่ก็ไม่อยากฮู้หรอกล่ะพุทธพญาฮ้อได้หากูตรุไม่ติฮู้หรอกเนาะ ไอ้เราตรุบาเจ็ดนี่เราก็เลยเนาะตรุพุ่งจี้ฮ้อได้หาไว้เจ็ดเนี่ยล่ะดิเออไอ้หลูမျိုးหลูผิดแต่ด้วยไอ้บาตาพุทธภาษาก็ไม่ถูกหรอกสุดาเปล่ามาบ่เนาะเออไอ้หลูမျိုးหลูเออที่เราว่าบาตาก็เลยเปล่ามาบ่เนาะอ่ามารุอ่ะกูโกโกพุทธภาษาหลูถิ่นน่ะวะบ่ตะเกเราอมารุเนี่ยเสียผิดแต่อมารุกูก็เลยพุ่งจี้เทราวาทพุ่งจี้นี่ก็ล่ะ
เออตรุเยเสียก็ล่ะพุทธภาษาพุทธภาษาลูกเออมารัวก็พุทธโหตีเลยไม่ตีบ่าวลูกเนาะครับเออลูกผิดแต่ด้วยมารัวก็พุทธภาษาบ่บ่าวลูกเทราวาทภาษาบ่าลูกเดี๋ยวไปเปล่าบ่พอล่ะครับตรุอ่าภาษาบ่บ่าวภาษาบ่ฤาษีบ่าวบ่ตีลูกกูก็เนี่ยว่าเนี่ยเดี๋ยวไปเปล่าบ่กูเลย ตรุตีดาตีดาบ่ตรุพ่อจีนี่ตรุตึกตีดาบ่ตึกละจีญูดาบ่เนาะตรุพ่อจีนี่โหเลยตรุสิแหละอลุลุโลย่าได้ไปสันนี่โหเวไอ้พ่อจีนี่เป้นี่ดากูไทกูก็ดาตรุตะแกกูไอ้พ่อจีนี่เพียงจีญูไทได้สุดแล้วโหเนาะบ่รู้ว่าเดี๋ยวเราทอดปั้นได้แต่กูญีได้แต่สุดแล้วอติเนี่ยทอดปั้นกูญีเนี่ยบ่ล่ะเออแล้วสรเอ้อกูก็ป้านี่บาเด้ตรุบอกมาบ่ล่ะ แต่แกก็ถ้าเทราวาทนี่มาราจองเลยโหปิปิขะกายอภิเตเนี่ยตะบอมยุเนี่ยเปล่าเนี่ยแล้วไม่เข้าหูเลยครับอืมแต่แกก็ไม่เข้าบ่ก็เปล่าได้น่ะบ่ครับอมารุเอ่อภาษากะเทราวาทภาษาบ่ครับเอ้ดูเทราวาทภาษาสรพุทธภาษาบ่เข้าหูล่ะบ่บ่เข้าหมายบ่เทราวาทภาษาสรพุทธภาษาบ่เข้าหูล่ะบ่บ่เข้าหมายบ่เทราวาทภาษาสรพุทธภาษาบ่เข้าหูล่ะบ่บ่เข้าหมายบ่เทราวาทภาษาสรพุทธภาษาบ่เข้าหูล่ะบ่บ่เข้าหมายบ่เทราวาทภาษาสรพุทธภา
ဒီကြီးရဲ့အရာကိုဒါဖော်ထားခဲ့တာလို့အဲ့ဖော်ထားခဲ့တာကိုမအားတို့ဟောပြောနေတာဘုရားရဲ့ဓမ္မကိုသူကဟောပြောတာမဟုတ်ဘူးပေါ့နော်ဟောအဲ့လိုပြောပါပေါ့နော်တကယ်ဘုရားကဘာကိုပြောနေမှာမဟုတ်ဘူးဥပမာလိုကိုဉာဏ်ဒီကံဆရာတော်တရားဟောတယ်ဆိုတော့ဉာဏ်ဒီကံဆရာတော်ဆိုတာသီလဝါဒပါတာပဲမဟုတ်လားတမန်ပါဘုရားအဲ့ဉာဏ်ဒီကံဆရာတော်ဟောတဲ့တရားကတကယ်ဖျားတရားပြဟောလို့လားဗျာနော်တမန်
ก็ไม่ใช่หรอกเนาะตะมาแกบ่ก็เสียหรอกฮ้อล่ะเลยไปผิดๆไปบ่ล่ะโอเคครับพอมาสิเสียหรอกฮ้อล่ะแล้วผ่องไปไปบ่ล่ะโอเคครับแกถ้าเนี่ยตะแกกูพุทธพญาฮ้อล่ะเนี่ยปาลุล่ะเนี่ยปาบ่ปาอุ๊ยอ่ะฮ้อดุล่ะเนาะเออตรุฮ้อได้หาเอาไว้กูไล่แจ่อ่ะบ่เนาะตะมาก็ตรุตะเว้โหเข้าเนาะตะมาตรุไปพาดาเว้โหพุทธพญาเว้มาบ่ฮู้ดาสุดแล้วขาจ้ะล่ะเนาะตะมาครับไอ้รออะ เออเออมาช่วยเนี่ยพี่เราป้ามาเหรอดีนี่พ่อบอกเลยสักการณ์ถวายเรามาไม่พี่เราฮะทุกพุทธภาษาเว้ยมโหเดตุรีผิดเถิดเทราวาทบาลารีเข้าดูแล้วเนาะแต่ฉันจะเจอดีเตยุกะเนี่ยพี่เราเอลาเนี่ยแหละทีละเชนเนวารีพ่อหญิงนี่หรือเตยุพ่อหญิงนี่หรือชื่ออะไรเนาะ เอ้าเรียนเดียวพงศ์นี่เรียนเดียวไปคู่นี่ลูกขอได้ทีละเช่นนี้รู้บ่เนาะโอ้เอ้าเรียนทีละวันบาดาลีเนาะทีละวันจะไปแต่แก่พี่อาเอ๋จะไปบ่คู่ตัวเนาะพี่อาเอ๋จะไปสวยพี่อาเดียวโอ้มาบ่เนาะพี่อาเอ๋จะไปมโหเดตัวรู้พี่อาเดียมโหเดหาตัวขอได้ใช่ไหมพี่อาเดียมโหเดหาขอได้โอ้อายุท่าท่าได้ตัวที่สี่เนาะ เอ้าพุทธภาษาบ่ฮู้เนาะเอ้าเทราวาทเทยะสวยตรุเทราวาทภาษามหายานะเทยะสวยมหายานะภาษาเอ้าตะเกลุบะดีเบกะဆိုလို့ရှိတော့ဝဇိရာယာနာเทยะဆိုလို့ရှိရင်ဝဇိရာယာနာภาษาဟုတ်တော့လားเนาะတကယ်လို့သူတို့အယောင်အသွေးချင်းအဝတ်အယုံချင်းကတော့အဲဒီသုံးภาษาတူတယ်เนาะတမန်အဲเทราวาทက อ๋ออยู่ในหายเลยอยู่ตะโลฮู้ดล่ะเนาะตะมาหายานะเลยอยู่เนี่ยเปียเนาะตะมาแล้วตะคาวินทรายานะเลยอยู่น่ะเว้ยเปียเนาะตะมาแกเอลุผิดตาบ่เนาะวินทรายานะสุพ่อนี่ก็ดอกนี่เด้เปียเนาะตะมาโหเรนเนี่ยมาตุ่ยแหละโหไลเนี่ยมาตุ่ยแหละอยู่ตัวตาตะมาโหนี่พ่อนี่ก็นี่ดาอ๋อตะคาเทราวาทก็เลยดิละเสียก็นี่ดาเปียเนาะ โอ้เป็นเนี่ยตรุตรุภาษาก็เทราวาทภาษาเว้เนาะตะมาจุตุเยพุทธภาษาก็တော့ดิละเสียก็ล่ะแล้วบ่ป่าวโคจีเอ่อเสียสู่ล่ะแล้วบ่ป่าวเข้าเนาะเอออึผิดแท้เนาะตะเกียวก็อาจจะบ่ใช่อะดูอยู่ดีโลโยราโกภาษาโกติอ่ะมาบ่ตะมากูภาษาเข้าเส้นเลยบาเว้เนาะกูก็บาแลพุทธภาษาเว้
ဟုတ်တော့လားဟုတ်ပါဘူးဒါလို့မှာပဲမဟုတ်လားဟုတ်ပါဘူးဒါမင်္ဂလံဒေါ်ရဒာကြီးစိတ်တည်းသူတရားတော်ကားတဲ့ဟောယူတာပဲမဟုတ်လားဘာလို့ဒီဟုတ်တော့နားထောင်နေလူတွေကဘာတိပါနားထောင်နေလူတွေပါဟာဘာတိတရဏိနာသဟမြစ္စာဒီလံတမန်ရာသမိနဲ့ကဲယူကြတာမဟုတ်လားတမန်ဘာတိလေပါမမတိဟုတ်တယ်ဩကာသဩကာသကာယကံဝစီကံမနောကံနဲ့ဟုတ်တယ်လားနော်တမန် ยุจ่าล่ะเนาะพุทธภาษาဝင်มันเนี่ยยุจ่าล่ะเนาะเอยุจ่าบาติแหละบาไม่ดีบาไม่ดีล่ะนี่ลุกตาเนี่ยฮ้อถ้าเนี่ยพุทธภาษาหุบบ่ล่ะพุทธภาษาสระก็อติชิตุยิยะภาษาบ่ล่ะอติชิตุยิยะภาษาก็ติแต่หาดิพะบาเว้ยบ่เนาะอติชิตุยิยะภาษาบ่ฮู้แต่ เทราวาทภาษาสระก็จะบาติมาเนาะตรัวเนาะตมะบาติรู้ผิดจ๋าล่ะเปียเนาะเอ้อน่ะเนาะโกนาชื่อนี่แหละไอ้เทราวาทภาษาก็เลมาไอ้รู้ผิดตาบ่ฮู้ตมะเดกวาลุชื่อนี่แหละไทยบาละชื่อแหละกัมพูชาบาละชื่อแหละฮู้ล่ะเนาะตมะติริลิงาบาละชื่อแหละไอ้ภาษานี่แหละอตุๆเว้ยตะโลบ่ดีอยู่ตรัวแล้วเนาะ เออเจ้าหมอโลเอ้อน่ะတော့จมารุโกกวยเนี่ยแหละพุทธภาษาဆိုတဲ့ဟာเนี่ยတော့မဆက်ဘူးလို့เนาะจมารุပြောစကားဆိုရင်လည်းပဲအဲ့ဒီသူတွေကနားကိုမလဲဘူးလို့เนาะတမန်ပါဘုရားနောက်ထုံจมารุပဲလည်းကနားမလဲပါဘူးเนี่ยတော့ညင်းပါလို့เนาะတမန်ပါဘုရားဒါကြောင့်မလို့จมารุကလည်းပဲพุทธภาษาကိုမပြောတာလို့พุทธภาษาတကယ်ကြတော့ อริยภาษาไม่พอล่ะอริยภาษาสระก็แกจุตุပြောดิโลไปပြောออกมาบ่ล่ะอริยภาษาสระเอาไปมาနေတယ်ไปมาနေတယ်ဟုတ်တော့ล่ะเนาะแกไอ้จุตุถ้าပြောซะล่ะเว้ยเนาะเออทีละทีละวาทภาษาเนี่ยพุทธภาษาเนี่ยไม่ดูวิสิรายานภาษาเนี่ยพุทธภาษาเนี่ยไม่ดูมหายานภาษาเนี่ยพุทธภาษาเนี่ยไม่ดูหุโดล่ะเนาะ အဲ့လိုဆိုကိုကတော့ဗုဒ္ဓဘာသာအစစ်စစ်ကမရှိနေကြတော့ဘူးလေထေရဝါဒဖြစ်တဲ့လူကဖြစ်နေမဟာယာနဖုန်းကြီးတွေဒီလရှင်တွေတရားဒဂမတွေဖြစ်နေတဲ့လူတွေကဖြစ်နေဝေဇိရာယာနဖုန်းကြီးတွေအဲဒီလရှင်တွေတရားဒဂမတွေဖြစ်နေတဲ့လူကဖြစ်နေမဟုတ်လားတမန်ပါဗုဒ္ဓဘာသာလို့မရှိဘူးဟုတ်လားတမန်ပါဗျာကဲဗုဒ္ဓဘာသာဆိုလို့ ကိုယ်ပဲရှိတော့တာဟုတ်လားတမန်ကိုကဗုဒ္ဓဘာသာလို့နော်တမန်အဲရှင်တို့ကဗုဒ္ဓဘာသာလို့ထင်းနေတယ်လို့နော်ဗုဒ္ဓဘာသာကိုမသိတော့လေနော်ကိုကဗုဒ္ဓဘာသာဘာလို့မသိတာဆိုတော့ထေရဝါဒဘာသာကိုကယူမိထားလို့ဘို့လို့ဗုဒ္ဓဘာသာမသိတာလို့နော်အဲ့လိုမဟာယာနဘာသာကိုယူမိထားလို့မသိတာပေါ့ဝေဇိရာယာနဘာသာကိုယူမိထားလို့ဘို့လို့ မသိတာလို့နော်ဝေဇိရာယနာဘာသာလို့ထေရဝါဒဘာသာလို့မဟာယာနဘာသာလို့ဆိုရရအဲ့ဒါတွေကဗုဒ္ဓရဲ့လမ်းကြောင်းဝါတွေလျှောက်တဲ့ဟာပေါ့ဗျာတဲ့ဗုဒ္ဓလမ်းကြောင်းလျှောက်တဲ့လမ်းရဲ့အစွန်းကျနေတဲ့ဟာပဲလျှောက်တာဆိုတော့ဗုဒ္ဓဘာသာတမဆိုင်တော့ဖြစ်သွားတာလို့နော်အဲကြတော့သူတို့ဗုဒ္ဓဘာသာမဟုတ်ဘူးတော့နော်သူတို့ဗုဒ္ဓဘာသာမဟုတ်တော့သူတို့ဗုဒ္ဓဘာသာလို့ထင်းန
ตัวเราบ่ว่าอุเนี่ยกูเลยตัวเราเปล่าเราพอล่ะเปล่าสิถ้าเราเนาะเอองั้นว่าพุทธว่าเราบ่ฮู้รู้เปล่าบาบาเราบ่เลยรู้ไม่เอาบ่เนาะใช่ป่ะฮู้เนาะใช่ป่ะจมารู้โหพุทธว่าเราบ่ฮู้รู้สิจมารู้ปากูก็ได้ปาเราเทียนโลแลบ่เนาะใช่ป่ะครับเครียดโลเทียนโลล่ะมุสลิมโลเทียนโลล่ะมุสลิมเนี่ยจมารู้เนี่ยตูโลล่ะ ไอ้ดูเนี่ยจมารุเนี่ยตูโลล่ะเครียดเนี่ยจมารุเนี่ยตูโลล่ะบาบามะกูก็ไอ้ฮู้โลเทียนล่ะบ่บาบามะกูก็ได้ดูเนี่ยจมารุเนี่ยตูโลล่ะ
Hono, Padamene Bono, Pam Google, Padamemola, Padamene Jamarone Tulula, Now Google Lune Jamarone Tulula. Hola. Do woman do Venezra? A canaro, Palo, Papa Dalo, Pago, where I do Lodrup Yamale. Jamaro Google, Padao, Tashino, Medija, whom hola, or no. Oh, Medija. Kriyale jamaru mendiwa ulo no. Musleale mendiwu. Hindu ale mendiwu. Nagore durile mendiwu. Papa Rama meyulo sore duriago. Biaro mendiwa bla. Mendiwu. Lola no. Kua biose no. Tru adi makanya lah tru. Ya judo pagore sura di tuga no. Buddha besi mau la. Oh, that's your Buddha Bada, no. And through our all, the kiddo, the Buddha delivered to we are no. Through it, the perfume, the poji, the pure, a bit of body never through holding us, Rekajaro, Hodola, no. The Buddha delivered to Ulus, Jabuda, a so yaw nida, that she knew well, do a bio mamula. ဟုတ်တယ်เนาะသိပါတယ်ဗျာတကယ်တော့ရောက်တယ်လို့ပြောခံဟုတ်တာဗောအဲ့လိုဆိုတော့ကိုယ်ကိုအဲ့ဘယ်သူဘာသာမှမရှိဘူးလို့ဆိုလို့ရှိရင်ဘာသာမှမရှိရဲ့လူနဲ့ကျမတို့နဲ့တူလို့လားလို့မေးရပါဘောเนาะဟုတ်တယ်ဟုတ်တယ်ငါလည်းပါရှင်းတယ်တကယ်တော့သူကအဲ့လိုမျိုးတွေမပြောရတော့ကျန်တကယ်တော့လူအဆန်လွဲတာဟုတ်တယ်ဟုတ်တယ်ကိုယ်ပွင့်ပွင့်လင်းလင်းကိုပြောပါဗျာเนาะ ชอบเทวาเนาะตะบี้ออกดอกเทวาคือตะบี้ออกโหลนวยออกมาแล้วคือมาတော့จุตุก็တော့ติเทราวะเนี่ยนึกถั่วไล่ไปนึกถั่วไล่ไปสู่กระเเละเอ้ตรุเนี่ยงานเนี่ยก็ตบอเตียจิงกว่าราเนี่ยมันก็เว้ยเนี่ยบวชมากว่าไปบ่เนี่ยกูก็อติไปไล่ไปอ๋อกูเนี่ยจี้เเละพ่อจี้นี่กูก็พูดเล่าเเละพ่อจี้นี่เล่ชิมโคတော့ว่า ဟုတ်နော်တမန်ပါဗျာဖဲသိခင်မင်းနေတဲ့သိရင်နေတဲ့ဆရာတော်ကြီးဘောသုံးဆယ်ပဲဆရာတော်ဆိုင်လေတမန်ပါဗျာဟောဗျာရှင်ခိုးတော့ပါဦးတမန်ပါဗျာသူတို့စီရောက်သွားတယ်သူတို့မခင်မင်ဘူးမဟုတ်ဘူးမသိကြွားဘူးမဟုတ်ဘူးသူတို့လက်ကိုသွားကြိုင်လိုက်တာပဲဟုတ်တော့တမန်ပါဗျာအဲသွားကြိုင်လိုက်တဲ့ဆရာကခင်မင်လိုပဲမဟုတ်လားဟုတ်တယ်ဗျာအဲအဲ့လိုပဲလုပ်လိုက်တာပဲဒါ ဒီလိုလိုကအဲ့လိုမျိုးပေါ့ဗျာဟိုရွာရောက်တဲ့ဆိုလို့ရှိရင်လည်းအမေကဟိုတစ်ခါကတပည့်တော်ကိုဆိုသေးတယ်အဲ့မေကမစိုးဘူးပြန်မောင်မေကအော်အားဖြင့်မိငားတဲ့နာရဝိုးတဲ့အမေတောင်သွားမှတူတပည့်တော်အဖုံးเจ้าကိုမလိုက်တော့ပေါ့ဗျာဟုတ်ပြီအဲ့ဒါကိုမလိုက်တော့ကျတော့သူကတပည့်တော်ပေါ်ပြောတာပေါ့ဗျာကို့အမေဖုံးเจ้าတော့ဖုံးเจ้าလိုက်ပေါ့လေသူအဲ့လိုပြောပြ ဟုတ်တယ်အဲကြောင့်အဲ့ဒါလည်းကိုမောင်လေးလည်းပြောရမှာပေါ့နော်အဲဘောင်လေးတို့ရဲ့ဒါအမေတို့ကိုယ်ကြဲပါတာကထေရဝါဒပါတာဖြစ်နေတယ်ပေါ့နော်အမားတို့ဟာထေရဝါဒပါတာမဟုတ်တော့ဘူးဗုဒ္ဓပါတာပဲဖြစ်တယ်ထေရဝါဒဘုဒ္ဓပါတာပဲဖြစ်တယ်အဲ့လိုဖြစ်တဲ့အတွက်ကိုယ်ကြဲပါတာကြီးကချနေတာဖြစ်တဲ့အတွက်လိုက်လို့ပါဖြစ်ပါလို့လို့နော် อาจารย์เนี่ยมาหมดเลยป่ะเนาะครับอาจารย์อาจารย์เนี่ยชื่อเลยหรือเปล่าครับเอ๊ะรู้မျိုးလေးပဲပြောရတာပါပေါ့เนาะသူပြောစကားလဲကိုပြန်မဖြေတတ်လို့ဖြစ်ဘူးဗျာเนาะครับဘယ်စကားဖြစ်ဖြစ်အဲကိုဘူးပြောလိုက်ပြီဆိုတော့ครับအဘူးပြောလိုက်တယ်ဆိုရင်ကိုကနေပြန်ပြီးဖြေတယ်ပါပေါ့လားครับအဖြေနိုင်ဘူးတဲ့အထုခံရတာပဲဖြစ်ပါပေါ့เนาะ အဲ့လိုဖြစ်တဲ့အတွက်ဘသူကဘူးပြောပြောကိုယ်ကပြောပြီဆိုတော့ကိုယ်ကပြန်ပြောဝေရကတော့လို့ကိုလို့ပြီလို့ပြောရမှာเนาะတပည့်တော်ကလို့ပါတယ်ခင်ဗျအဲ့ဒါအမေကအသက်ကြီးပေါ့เนาะတပည့်တော်ကအမေဘယ်လိုဖြစ်ဖြစ်နေကပြောမှပဲလာတာတဲ့ဟိုလိုအမားလာတော့လို့ဘယ်လိုမှမတွေ့ပဲနေလို့ ငါလည်းလို့စိုင်းကယ်လို့အခုတပည့်တော်ဟော59ပြီးတော့ဟော59နှစ်ပေါ့တပည့်တော်တောင်မြောင်းနဲ့အုံတော့ပြန်နိုင်လေးလားဆိုတော့တပည့်တော်ကိုကကိုမှပြောပြောနဲ့စိုင်းကယ်လေးနဲ့ရောက်သွားတာလေသူကစီးပြီးတော့ဟို
ไอ้น้องว่าตูเล่นไปแล้วไม่ตูเองกูเดี๋ยวพี่รู้ว่าไอ้ลูกมีสังเกตสิบปีแล้วหลานน้องนี่นี่เลสเซนนั่นไหนจะรอโอ้เบี้ยวจ้าบอกพี่ว่าพอยันตินนั่นนี่มันผมก็เลยพอยี่หมูลายเลยพอว่าพี่รู้ชื่อเลยหลานนี่มันชาเนี่ยเลี้ยงเขาง่ายสี่ปอนก้าละมาพี่ชาวที่รู้เลยเจ้าตาบอกที่รู้เบี้ยวอันเนี่ยพี่ก็รอไอ้เราเมาเลี้ยไม่ยันนี่มันก้าวเลยจะรอนี่ฮะเลยรอว่าไอ้มีนี่มันก้าวเราดำมันลาวดูลาดาลูลาพี่รู้พี่ง่าย
không cho lại bà là tôi nó chỉ biết là chỉ để nào bỏ phía chỉ biết là lỗ thì không bao giờ được biết mình xin đại của bỏ phía tôi nói là không khả thi ra là cháu mì đồ má đồ cô gái là cả thì ra là bố đẻ bố đa phá ra ở đâu là đó thế là bố đa phá ra để thì ra là để cha na để bảo lý em bảo nó ai cho bố lo thì ra là phá ra ô qua lại về mà khang yêu này đâu là phi đẻ rồi đó là rồi họ lưu vô mà bảo nó เออตะบี้รอไอ้พ่อพ่อเจ้าโหนี่เป็ดเหลออลุโลลงตัวตู้เล็บป่าไอ้หมองนี่ป่าเลยเนี่ยบิวอย่าเออพ่อพ่อเนาะไอ้ตัวตาลีเนี่ยตะมีเล็บป่าแล้วตีมีเลยจะเน่ดูเลยโหตีมีอยู่เนาะป่าเลยเนี่ยอาม่าตะวงเว้ป่าเลยไอ้ง่าตะบี้รอน้องมายิงสู่อเมฆขอเมียรู้ตู้ขอแก่ดาเนี่ยตะบี้รอโหอ่ะดาตะบี้รอกูโกเลยป่าดาตะบี้รอพ่อพ่อสู่ปิ๊ดกูเล่นี่ป่าเลยเนี่ยทําไมแช่แต่อูเล่นี่ป่าตรัวไปลุเปียดาตรัวแล
phụ bông một bò phía mà chạy phụ bò đi đâu nhiều nên ngang một không để được từ đó lùi về thì bọn từ đó vừa đã thì ra và đã phá ra được cho bọn nhiều rồi ấy luôn mà lại lùi lại một điều đã phụ phía đã phụ phụ bông một đã thì bây giờ sao mà về phụ thì đâu nhiều nhiều hoa mẹ rồi thì bây giờ lại tỉ lại đã thì bây giờ sao chỉ lại đã mà phụ bông mà có mà là phía nó mua rồi thì bây giờ thì làm chi bọn đồ nhiều tỉ mà lại một phía mà rồi đã và cho đeo thẻ thẻ vẫn đi làm không bảo đủ đấy vẫn đi làm à nó đủ đấy em lâu thì ngắm mà biết ra đà mà nó chỉ là mình say hết cái lúc chỉ bà này đi ha ok cứ từ lại miền đồ mới chưa là cứ từ lại miền đồ là em luôn phô tô yếu tố lý này về nhà ra vậy nó thì ra vào Google đấy đủ đấy để xem là tru nhà mà đi tru ấy tru mà đi em luôn thì ra vào Google đấy luôn để xin này bị phải luôn là vậy bây giờ thì ra vào đây ha cái tru ấy Ariya Google le Ariya bara phit de Buddha bara bo hou khu lo so a u si le phit le ba byo khe ba u do ba byo le ka ja min no bara o eh nga le yin no lo win khe ya be ka ru a min no ye thira bara bara o long wa so mye bi de ka la Buddha bara si si phit ni lo a ja mo lo mo chit ka nai bu lo so a o ba byo nai khe u no vì họ cho là yên tâm lại thôi lâu qua rồi biếu bà đấy chứ nhưng lâu bị nào đi lúa nỉ đấy anh lâu phải biếu lâu bị nào đi lúa nỉ là cô lâu đã bám mắm đi về nên lâu nỉ già đó hà lúc lên là cô qua cô lâu đã bám mắm đi về nên lâu nỉ già đó rồi bà ta khoe lại đó bia bên đó này là bà ta gõ một đồ đó u luôn anh làm một cái đó luôn để mình lâu ngày nào để cái đó thì mình lâu ngày nào để giao xí bà này nha phải đuôi xí đâu anh đi thế đâu cũng bảo đồ cái xí bà này nha ồ hổng vậy từ đó rồi anh lục phong phong biếu từ lục anh mà chơi thà là nha hổng là mình phong phong biếu khai nhà đấy hổng là thì ra ngoài làm hậu bà từ đấy từ đó anh mà lại chơi từ đó biếu lên biếu luôn đấy hổng là anh đi thế là từ đó biếu lên thế thì cái đó luôn vậy luôn mà lâu chế ra bỏ tiền mà tiêu hết ra thì cái đó luôn mà tiêu hết ra cũng số ra thì cái đó luôn anh này tôi luôn mà đi lấy xem để mà làm đâu không gì để làm gì đâu thì cái đó là cha này không có gì thì cái đó luôn anh đóng tiền à đóng tiền không này thì cái đó mà làm nó được chẳng như tiền để trả thì cái đó luôn số đôi xin anh luôn vậy đi lấy xem để làm là đâu không gì trả ngoài thì cái đó luôn ba xí xí ba xí xí mà khó đâu kìa mà khó đâu số đôi mà không có gì không hóa đâu lâu thì kìa tôi luôn พยาเวหลุพยาเวจันทร์นี่ตัวก็เต็งบลาวมันจะตัวบลาวตัวบลาวเนี่ยพอได้คําเนี่ยจ้ะรอทีนี้เราก็เลยไปดูสุดว่ายักกว่าแท้เลยสุดตั้วน่ะเราไปตั้วไปเนี่ยพอเนี่ยตัวพวกไอ้พยาเวจีสุดทีนี้เราก็ยักกว่าแท้มาชื่อเลยเนี่ยไอ้อย่างนี้เราแท้ได้อ่ะพอเนี่ยอ๋อ
อะไรจะไปตะบี้รัวอะไรไปโดนตัวยากกว่ากันนี่จีนมาหรือยากกว่าอะไรจะวัวรถโตเนี่ยตะบี้รัวหน้าถองน่ะอะคู่นี้ตะบี้รัวโดนเทศน์น่ะอืมไอ้อันนี้โดนเทศน์ว่าจะรอตูรู้กูเนี่ยไอ้หลูမျိုးปอนเนาะตูอ่ะถั่วกูไปจีนญาพี่แค่ตูรู้ว่าจะรอโอ้โหตูรู้ว่ามาหุบตกๆตะบี้รัวแล้วตูน่ะกูซัพพลายจะมาตุ๊ยาเลย ตู้รู้เยดิบ่อจ่อรู้เยตู้รู้ว่าตู้รู้อยู่ว่าจีนถ้าไอ้หลูမျိုးตะบี้รู้จีนแน่ซะถ้าว่าเราเนี่ยอืมเนี่ยไอ้ตะบี้รู้ว่าตู้รู้โหลทีแรกว่าเราไม่เข้าแต่ด้วยตู้รู้ก็ปอนเนาะตู้รู้แท้เนี่ยตู้ถั่วป่าตู้เปล่าถ้าไอ้อันนี้โดนเทศน์ลงอ่ะจ้ะตะบี้รู้ว่าไอ้หลูเปล่าเปล่าให้หน่อยดิพี่ถ้ามาตะบี้รู้ว่าจ้างนี่บาดิไม่รู้ดําดันน่ะดิกูไม่ตั้วล่ะก็ไม่ตั้วอ่ะไอ้หลูမျိုးนี่
ဖြစ်တဲ့အခါကျတော့တော်တော်လုံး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 ဖြစ်နေပါဘောเนาะတင်ပါဗျာသူတို့လူတော်ဟုတ်တယ်အဲဒါရယ်သူတို့လူဘုဒ္ဓဘာသာတော့ဟုတ်တယ်ပေါ့เนาะတင်ပါဗျာဒါပေမဲ့ဘုဒ္ဓဘာသာပြီးဝိသဒဘုဒ္ဓအတွက်အလူအတန်းလည်းဘာမှမလုပ်တော့တာတော့ကိုယ်တော့ထိုးထိုးလုံးလုံးလုံးသူတို့အတိမပြုတော့မှာပေါ့เนาะတင်ပါဗျာကိုယ်ကတကယ်တိုင်းကတော့ဘုဒ္ဓဘာသာဆစ်ဆစ်ပဲဖြစ်လို့မဟုတ်လား ก็นี่พี่รอพุทธภาษาบ่ฮู้แต่พุทธภาษาอตุยาวนี่ဖြစ်တယ်ธีราวาทภาษาတို့มหายานภาษาတို့วสิรายานภาษาတို့ဆိုတာတွေဟိုဘာမှအဲ့အဲ့ရဲ့ဘိုက်ဆရာတွေဟိုတော့စိက္ကတာမလုပ်တော့ဘူးဘာလို့ဆိုတော့အဲ့ဟာတွေကကိုထောက်ပါဆရာတွေမဟုတ်ဘူးပေါ့တော့ဟုတ်ပါတယ်မှာအတတိတော့ကိုဘုံကိုယ်ကျန်လာသူတို့ပဲတွေ့နေတယ်ဆရာတွေပြီးတော့သူတို့က สาพัดတော့นี่ตรุผิดแต่ผิดแต่นี่ပြောပြတယ်เนี่ยเนี่ยนี่เนาะมาเทศน์ล่ะเนาะที่ตันยอเนาะที่ตันอย่างจับไปมานี่กุซัมมากุซัมมาโหไอ้ตรุสุโลชินเนี่ยพ่อๆก็เลยไอ้ไอ้หลูမျိုးกูยักกว่ายงที่เส้นขันยานะอ๋อๆเว้ยกูว่าจ้ะนอกจากตรุโหเนี่ยไอ้หลูမျိုးยวานี่พี่รอกูบอกเนาะจินทาได้ตะบอกูก็เจอแล้ว အဲ့တော့ကျန်ထားတာမခိုင်းအောင်အစကတည်းကကိုဗုဒ္ဓဘာသာလို့လှုပ်ထားပါလေတင်ပါဘူးကိုကထေရဝါဒဘာသာပေါ့ဘုဒ္ဓဘာသာထေရဝါဒမဟုတ်တဲ့ဗုဒ္ဓဘာသာဟုတ်တော့ဟုတ်ကဲ့ကိုရောခေါ်ပြီးပါလို့တယ်ဒီဖုံဖုံဒီခုသူတို့ကလည်းသူကလည်းအပြာခိုင်းပေါ့အဲ့လိုမျိုးပြောပြီးတော့သူတို့ကိုသူတို့ရွာမှာအလှူတန်းနေမလုံးလို့ဘာဘွက်ဖြစ်ဖြစ်မဖိတ်လို့ ทีดาวาระหมอกတော့သူတို့ကိုတရားဝင်ကြီးညာတော့ထေသန်တော့အကြံပါတယ်ရက်ရက်ဝဲအဲ့ဒီရက်ဝဲကလည်းသူတို့ဘာလို့လုံးခေါ်တော့ဘူးအဲ့လိုကြီးညာလိုက်တော့အော်အဲ့သူတို့ကလုံးနိုင်တယ်လို့သူတို့ဟိုကပြုတာတတိတော်တို့ကဥကျော်နေမိမ့်မနဲ့မရပြီမထေးမထေးတန်ကမထေးဟုတ်ဥကျော်နေမိမ့်မနဲ့မထေးမထေးအော်ရက်ကောလားဟုတ်တယ်အခုကဥစမ်းမထေးတန်မထေးတန်နဲ့လည်းဘောမထေးတန်တချောင်းဦးကတန်ကချောင်းဦးဥပေါ်ကျော်တော
ấy là cháu qua mà thế à cũng cho lui ấy mấy bà ê cái tàu ấy là hậu thế phụ đa bà ta đi à lấy cụ à cả Christian si ông đào phu nô à si ông đào này đâu mà phụ si ông gì đi đấy ô yêu mà được không nhá si ông đâu đã si ông nào về bây giờ không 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 rồi bà lùa đó ha, lùm mì đấy sao? Thì bây giờ thì bây giờ anh lùm nhiều chồng một phong hoa lại mê tia đây hoa là mình lấy giấy ra tụi ra, thì bây giờ mấy năm làm lấy chồng lấy ấy phong phong à, cua cua đúng à phong phong lụi rồi phong phong à, giờ nó mù toa rồi chờ đó cua à, cu phong cu u tì à này hoa u tì đủ thì bây giờ nó khỏi lại, tụi anh lại chơi. Cứ cho lùi mấy bà đi. Mà thì cứ cho lùi à mấy giờ để chết thì cho nó phê bị. Yogi mai, ở đây yogi tụi bây giờ yogi lâu gì gì này yogi in gì này vậy, nó, vậy chỗ này chẳng bao là được là, cứ cho lên ye, cứ cho lên mấy má ye, cứ cho lên tầm mi ye, tầm mẹ ye, ở đây à pha gì ye, hầu đó, rồi là già, ê, ngã ra thế, đi pha gì ô về, hôm nay bà cái bà ba, lúc bà biết rồi đi pha gì à. Và lúc đó là tôi đi ăn thâu này là tôi đi ăn thâu đã được cái cục bia mà này rồi nó, ấy rồi
chú ấy chỉ vào nó và bồ đà hô là bồ hữu đề cháu bồ đà mà hô về nè ấy chỉ vào nó vào quá miền lô là số phụ lấy miền làm hô đề cháu ấy lô bồ đà gì hả thì cái cha đó cố định để chú mà bồ đề cháu vợ nó thế cái cô nào mà chú đâu thì vậy thế bây giờ ta bị giấy tờ đó rồi thì nó rồi giấy tờ về tòa sẽ ra đây thì cái này ấy đâu trả lại cái giấy tờ về tòa rồi về nè thế giấy tờ về tòa ấy mà bán lâu nữa ấy nhỉ là ấy liệu nhiều cái gì đấy này ôi nó mày lên trên lên mày cao trên cao ôi nó đi na tha mày ha đi na tha mày mà không xử lý gì tha về nhà giao ông suy suy bộ cái ấy luôn lâu về nhà đấy bây giờ đi qua nhà เออพอก็เลยด่าแล้วสิแท้ว่าผิดอ่ะป้องนี่น้องจะกินจะข้าวโอเคไปขาเลยเนี่ยดีๆเท่ๆลุ้นๆเดี๋ยวสุดแล้วก็จะลุ้นๆชิดๆลุ้นๆเดี๋ยวก็หมอบูรุดีไล่ดีแล้วเดี๋ยวเผื่อสุดหลุดชายดาวเนาะอ่ะก็ตะบี้รออเมยแหละไอ้หลุดคอแกออกมาสิอเมยอ่ะจ้ํามาอีกกองเลยเนี่ยโอเคล่ะอกูที่นอกชี้จ้องน้องหนัวนี่ตลอดอเมยน้อหนัวอเมยคุยวามาสุถ้าผิดพุ่นเนี่ยเนี่ยล่ะ เราชี้เลยจ้องนะไม่เลยๆไอ้หนัวนี่กูรู้อยู่กูน่ะพาอยู่จูอ่ะนี่ไม่รู้ไปรอไล่ปูเลยอมีตรอรอนอะไรนี่ไม่ลงแน่สุดแล้วไม่อยากกูนี่อมีอ่ะจะพ้องๆเนี่ยกูเลยไอ้ไอ้ตัวมันตู้ไม่อยู่ปาดานี่ทีนี้ก็พ้องเนี่ยไอ้ป่องตองตัวใหญ่กูนี่ไม่จะมีไม่ติดผู้พยาตัวกูทีนี้ก็ไอ้ขนาดนี้ล่ะทีนี้ก็ไม่ใช่ยามมาง้ายให้ชาวเรานี่ก็ตัวเองย่องนี่ก็ตัวนี่กูรู้เล่าทางซะ พี่เอาโอ้ยกูว่าดีกูตีนท่าละพี่อ่ะแต่ตู้เมียมียาตู้เมียมียาตู้อเมริเล่พ่อพงเนี่ยตัวผู้เล่ตู้ยีมาไอ้เนาะตู้รู้ว่ามีตาลูกไรป่านะแต่ตู้เพย์ไปมาป่าแค่นั้นเนาะตู้อเมริป่าเลยตู้ยีมาต้องเอาไปลงป่าเลยแล้วราคาจะเราตู้ยีมาเลยมาเต้นสุดาแม่ชูรูเนี่ยพ่อพงยาเต้นนะอะไรมาเต้นนะเราต้องกูจะเต้นนะลาจะตีได้ไอ้กรรมเต้นอ่ะ ตีนั้นลาแต่ไปคู่แม่ช่วยกูลาไปคู่ที่เรียกว่าอะไรชาไทยนะว่าเราเป็นนักบ้านกูที่ช่วยเออกูที่ช่วยเนี่ยตรงนั้นเรียกว่าไอ้เราย่าอยู่ตัวอย่างเพราะว่าไอ้ไอ้เนี่ยตัวตัวนี้จะได้ไอ้ยังอ่ะแม่ช่วยเองงานนี่ลาไปกูที่ช่วยเนี่ยไอ้กูยืนยันมาเนี่ยพี่ตัวนี้ก็ไม่ยากไอ้พวกไอ้ยังไอ้ตอนเราตัวนี้จะกูที่ช่วยอะไรไม่เอาไม่รู้จริงไม่อยากทราบเออไอ้เราไม่รู้จริงรู้เนี่ย